안녕하세요, 플래닝입니다. 네, 제가 오늘은 좀 다르게 영상을 시작하는데요. 그 여자친구가 저한테 선물해준 Fear of God 반스를 한번 시작하는 영상을 한번 찍어볼까 해서 이렇게 카메라를 켰습니다. 지금 여기는 제 방이고요. 네, 하얀 벽지밖에 없죠. 오늘은 이 Fear of God 반스를 한번 신고 거리를 돌아다니려고 하는데 좀 사실 오늘 중요한 분을 만나기로 했어요. Fear of God 반스를 신고 한번 가보도록 할게요. 그래서 착용감이나 저의 그냥 개인적인 느낌 이런 거 좀 거리도 보여드리고 브이로그 같지 않은 브이로그를 한번 하려고 이렇게 영상을 켰습니다. 아직 머리가 좀 지금 감고 나와가지고 좀 드라이를 멋있게 해야 되는데 어쨌든 그러려고 영상을 한번 켜봤습니다. 좀 이따 보시죠. 오늘 진짜 가자. 이 친구를 오늘 한번 신어보도록 하겠습니다. 나랑 같이 가자. 약간 착감은 좀 딱딱한데요. 근데 진짜 예쁘다. 이렇게 검은 바지를 입으면. 오케이, 이따 한번 나가보겠습니다. 한번 밖으로 나가보겠습니다. 여기 우리 집 아파트. 날씨가 진짜 덥네. 오늘 엄청. 이게 혼자 찍으려니까 되게 힘드네요. 지금 그 중요한 분을 만나러 걸어가는 길이고요. 여기서 한 15분 정도 걸릴 것 같습니다. 그분이 좀 비싸신 몸이라서 제가 직접 걸어서 찾아뵈야 돼요. 택시로 타고 가기는 좀 비싸고 애매한 거리라서 15분 동안 걸어가려고 합니다. 내가 자주 먹는 샌드위치, 항구에도 있죠. 여기는 통신사, 여기는 게임 파는데, 여기는 부자 아파트. 이게 진짜 비싸다고 들었는데 너무 높아. 찍지도 못하겠어. 얼마나 더 걸어야 되지? 얼마나 더 걸어야 되는 거야? 일단은 LA는 사실 거리가 깨끗하지가 않아요. 그런 환상을 가지셨다면 버리시는 게 좋아요. 여기가 K타운의 거의 중심부라고 보시면 됩니다. 한국 식당이 없네. 여기는 태권도 하는 데인가 봐요. 중요한 건 지금 이분이 연락이 안 되고 있습니다. 5통 정도 전화를 드렸는데 아직도 연락이 없어요. 목적지가 보입니다. 근데 지금 연락이 안 돼가지고 와도 도착해도 할 게 없는데. 지금 호텔 로비에 도착했습니다. K타운에 있는 라인 호텔이라고 합니다. 좋네. 무한 기다림. 한번 언제 연락이 되는지 한번 기대가 되네요. 언제 나올지 정말 얼마나 더 기다려야 될지. 곧 나오시겠죠. 제 신발이나 못 봐요. 한 15분 쉬었는데 왼쪽 마모가 시작됐습니다. 이쪽도 마모가 시작됐습니다. 자리를 옮겨봤습니다. 제 신발을 호텔 직원분이 알아보시네요. 기분 좋게도. FOG 하고 갔어요. 중요한 분의 정체를 공개하겠습니다. 과연 그는 어디 있을까? 어딨나요, 형? 드디어 연락이 됐습니다. 이제 곧 내려오신다고 하네요. 프론트데스크가 친절하게 전화 연결하니까 받으시더라고요. 제가 드디어 오늘 계속 말씀드린 중요한 분을 만났습니다. Yes. 지금 그분의 차량에 있는데요. Yes. 닛산. 이분이십니다. 안녕하세요. 지금 가는 길에 반스 팩토리 아울렛이라는 스토어를 발견해가지고 잠시 한번 들려보려고 해요. 그래서 형님이랑 한번 들려볼 것 같은데 좀 기대되네요. 술이 알게. 반스 신고 왔더라. 네. 피부가 또 어디서 샀어 반스? 저 이거 영상 보시면 아실 거예요. 아 그래? 오케이. 네. 나도 있는데. 봤죠, 나, 형? 나 공짜로 받았어. 공짜로 산 분과 돈 주고 산 분. 요새 누가 신발 돈 주고 사죠? 잠시 후 반스에서 뵙죠. 여기입니다. 왜냐고 이런 데서 또 희귀템을 찾을 수 있기 때문에 오늘 완전 반스 특집이네요. 제 신발도 반스. 들어가 보도록 하겠습니다. 땡큐. 오, 일단 하나 사면 하나는 50% 오프네요. 괜찮은 거 많은 것 같은데? 오, 티셔츠도 3개에 30불.
완전 면티구나. 49.95 49.95 반스 에라. 이쁘다. 50% 여기도 세일하네요. 이거 인기 있는 모델인데. 사이즈가 몇인가요? 트래코 퀘스트. 오, 이거 145. 145. 35. 가격은 얼마 정도죠? 이거 25. 25,000원이라는 거지. 한국에서는 이 애기들 사이즈 신발 가격이 어느 정도예요? 한국에서 59,000원 정도? 59,000원이야. 진짜 아담하다. 이쁘다. 제 손만 하네요, 손만 해. 제가 살만한 거는 별로 없는 것 같아요, 솔직히 말해서. 제가 살짝 고민 중인데 이것 조금 괜찮은 것 같고, 이거 내 스타일 아니긴 한데 좀 괜찮은 것 같고, 또 고민하고 있는 건 이거도 조금 괜찮은 것 같아요. 40불. 오, 이것도 좀 신기한 것 같은데. 이거 중고인가? 근데 이거 중고 같다. 이거 중고네. 올드스쿨 GD 효과 신발이라 하죠. 그 신발 아닌가요? 이쁘다. GD님이 백골부대인가? 거기 입대할 때 이 버건디 신고 간 걸로 알고 있어요. 이쁜데 8.5라서 50불 패스하겠습니다. 5만원네. 이거 그래도 품절인 걸로 알고 있는데 왜 4만원이야? 50% off. 심지어 하나 사면은, 두 개 사면은 50%예요. 대박인데? 50% off. 진짜 싸죠. 일단 결론은 건질 게 없었다. No. 근데 애기들 신발이 조금 건질만 하긴 했던 것 같아요. 제 개인적인 생각. 저 애기가 없어가지고. ATCQ 살만했어. 40불. 형 가다 유턴해야 돼. 유턴하라고. What the heck? 저기로 연결되는 게 없나 봐요. 미국 운전 초보라. 미국 면허는 한국 면허보다 진짜 힘들거든요, 따기가. 그래? 네. 뭐 한국도 뭐 부딪히면 끝이긴 한데 여기서 라이턴이요. 아직까지 노빵. 아무도에게 빵빵을 먹지 않았어. 그걸 노빵이라고 하나요? 내가 만들었지. 이거 샀어요. 이거 미국이니까. 트럼프 엉덩이 똥. 어쨌든 저희 지금 밥 먹으러 가요. 사실 지금 한 끼도 못 먹어가지고 형은 정신력을 불태우시고 계시고 저는 옆에서 같이 내조하고 있습니다. 어쨌든 저희 이제 좀 밥 좀 먹으러 가겠습니다.